హాయ్ అందరికీ, వెల్కమ్ టు ఆర్వి రాధా బొటిక్. ఎంతో మంచి మంచి డిజైన్లో ఉన్న కంప్యూటర్ ఎంబ్రాయిడరీ బ్లౌజెస్ వచ్చేసాయండి. మీకు ఏమైనా నచ్చితే, ఏ బ్లౌజ్ కావాలన్నా అది నచ్చితే మీరు స్క్రీన్ షాట్ తీసి మా వాట్సాప్ నెంబర్కి పెట్టేసేయండి. తర్వాత వాట్సాప్లో అయితే మా ప్రైస్ని అప్డేట్ చేస్తామన్నమాట. చాలా బాగున్నది, ఇన్ని కాదు చాలా ఉన్నాయి. ఈ క్వాంటిటీ ఎన్ని కావాలన్నా అనమాట. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, ఫ్రెండ్స్కి అండ్ రిలేటివ్స్కి షేర్ చేయండి. తర్వాత సబ్స్క్రైబ్ చేసుకొని మా ఛానల్కి మీ ఆశీస్సులు ఆశీర్వాదాలు అందించండి ప్లీజ్. కొత్తగా ఛానల్ చేస్తున్నాం అన్నమాట. మీ ప్రేమ ఆదరణ కావాలని కోరుకుంటున్నాము. థ్యాంక్ యూ ఫర్ వాచింగ్.